చూసారా ప్లేస్ ఎలా ఉందో, సూపర్ ఉంది. కానీ ఎక్కి దిగేటప్పటికే దోలు తిరిగిపోతుంది, చాలా దారుణంగా ఉందన్నమాట. వాటర్ అయిపోయింది, వెళ్ళేదారిలో ఉండవేమో కొనుక్కోవాలి అని అనుకున్నా, వాటర్ దొరకదు అనుకున్నా, కానీ దొరికింది. బావి చూసారా చాలా పెద్దగా ఉంది. వాటర్ చూసారా ఎలా ఉందని, పైన చెత్త ఉంది కానీ నీలం కలర్లో ఉంది, తెల్లగానే వాటర్ ప్యూర్ వైట్, కింద నాసు గీసు అంతా కలిపి నీలం కలర్లో కనపడుతుంది అనమాట.